สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับหวยลาวทีวีเนาะ งวดวันที่ 14 เนาะพี่น้องเนาะ ก็มาตามนำกันเลยเนาะพี่น้องเนาะ สำหรับแนวทางเนาะ เอ้า อิหยังออกนี่ 50 นี่เนาะพี่น้องเนาะ สำหรับแนวทางลาวทีวีเนาะ เด่น 2 กับ 3 เนาะพี่น้องเนาะ บัดนี้ตัวมันออกเนาะ ตัวมันออกข้างบนเด้อพี่น้อง 891 ข้างล่างออก 050 เนาะ ข้างล่างออก 50 50 ข้างบน 891 พี่น้อง มีบ่ บ่มีเลยเนาะพี่น้องเนาะ หลุดเนาะพี่น้องเนาะ โอ้ เสียดายเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็หลุดเนาะ ถือว่าหลุดเนาะพี่น้องเนาะ ตัวเด่นสำหรับชุดวินก็ 9 มาแต่ 9 ตัวเดียวพี่น้อง บ่มี 91 เนาะพี่น้องเนาะ โอ้ อ่ะ ไปกันต่อเนาะพี่น้องเนาะ ของงวดวันที่ 15 เด้อพี่น้องเด้อ บัดนี้ สำหรับงวดวันที่ 15 เนาะ สำหรับแนวทางเนาะ ลาวทีวีเด้อพี่น้องเด้อ โอ้ ช่องยูทูบบ่าวภูมิจักเป็นหยังเนาะ แอดเซนส์ก็เตือนแล้วเตือนอีกเนาะพี่น้อง พอได้ 50 ปุ๊บ มันก็เอาอีกแล้ว เปลี่ยนใหม่อีกแล้วพี่น้องเอ้ย ยามใดบ่าวภูมิสิได้เงินนำเขาเนาะ จากยูทูบ บ่าวภูมิก็เริ่มขี้คร้านแล้วพี่น้องเอ้ย เฮ็ดไปเฮ็ดมาก็เริ่มท้อแล้วพี่น้องเอ้ย มันบ่ได้จักเทื่อเนาะ ก็เริ่มขี้คร้านแล้วพี่น้องเอ้ย นะ สิลงไปเรื่อยๆ เนาะพี่น้อง สักวันต้องเป็นมื้อของเฮาเนาะพี่น้องเนาะ สำหรับตัวเด่นเด้อพี่น้องเด้อ มันออกหยัง 50 891 691 หรือ 891 นะ บ่าวภูมิก็ลืมจดไว้ว่า เออ 13 นะ สำหรับตัวเด่นตัวอื่นเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เด่นไปที่ 5 กับ 6 นี่เนาะพี่น้องนี่ สำหรับแนวทางเนาะ แนวทางลาวทีวีเนาะ ให้เด่น 5 กับ 6 เด้อพี่น้องเด้อ ให้เด่น 5 กับ 6 เด้อพี่น้อง เด่น 5 กับ 6 เนาะพี่น้องเนาะ ในสำหรับแนวทางลาวทีวีงวดวันที่ 15 เนาะพี่น้อง เด่น 5 กับ 6 เนาะพี่น้องเนาะ เอามาจับคู่บ่าวภูมิบัดนี้พี่น้อง มาจับคู่นำบ่าวภูมิเลยพี่น้อง 51 53 59 61 63 69 นี่เด้อพี่น้อง สำหรับแนวทางลาวทีวีมื้ออื่นเนาะ กันเบิ้ลไว้ที่ 55 กับ 66 เด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ ให้เด่นไปที่ 5 เนาะ เอ้ย ให้เด่นไปที่ 6 พี่น้อง ขออภัยนี่ ตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านพี่น้อง บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ สำหรับชุด 3 ตัว 865 นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวทีวีเนาะพี่น้องเนาะ นี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official ให้เด้อพี่น้องเด้อ อ้าว สบายดีครับ